มีแต่เส้นขนมจีน แต่ว่าไม่มีน้ำยาขนมจีน อ้าว มื้อนี้ไปเจอเส้นขนมจีนที่เป็นตาแซ่บบักคักเลย ซื้อมาก่อน บ่ทันได้ฮู้เลยว่าสิเอาไปกินกับหยัง ตอนซื้อน่ะ คิดว่าสิเอามาเฮ็ดน้ำยาปลากระป๋องกิน ก็เลยว่าสิหาซื้อกระชายมาใส่น้ำยาแม่นบ่ แต่ว่าระหว่างทางนั้น ทางกลับบ้านมา มันบ่มี ก็สิเฮ็ดจั่งใดล่ะ ก็เลยกินตามมีตามเกิดไปก่อน แบบแรกก็คิดเด้ว่ามื้ออื่นค่อยกินก็ได้ เพราะว่ามื้อนี้มันสิค่ำแล้ว อีกจักหน่อยก็ 6 โมงแลงแล้ว ก็เอา บ่กินก็ได้ เพิ่นว่าเด้ อีกใจหนึ่งก็เถียงเจ้าของอยู่ว่าไปกินโลด สาวเจ มันบ่พอสิอ้วนดอก ของส่ำนี้หนึ่งจิบๆ เธอไปกินโลด น้ำยาบ่มี เธอบ่คิดเห็นสมัยแต่น้อยๆ ติ ซาวใส่น้ำปลาก็แซ่บคือเก่า เอาละบัดนี้ก็เถียงเจ้าของตั๊ว บัดนี้ระลึกชาติได้ว่ามีปลาทูเคิ่งโต บ่ฮอดเคิ่งโต ส่ำบิ้งหนึ่งของเคิ่งแหม ก็เลยว่าเอาได้ เปิดฮ้าน ก็ซาวเส้นข้าวปุ้นมาแม่นบ่จ้า โรยพริก โรยน้ำปลา โรยปลาแดก โรยพริกผงลงไป ก็คนๆ แล้วก็กินเลยบัดเทื่อนี้ คือเจบ่ได้ใส่ผักหยังเลย บ่หยังเลย เพราะว่ามันบ่มีผักอิหยังจักอย่างเลย เข้าไปค้นหาผักในตู้เย็นตั้งสองรอบ บ่มีอิหยัง บักนาวก็บ่มี บอกได้คำเดียวเลยว่า ซาวข้าวปุ้นแบบนี้เค็ม เค็ม เค็มนัวๆ